안녕하십니까, 대한부동산입니다. 오늘은 흑향 남향 가득한 100m 앞에 계곡이 가까운 명품 전원주택을 소개해 드리도록 하겠습니다. 본 주택은 강원도 행성군 강림면에 위치해 있습니다. 대지 191평, 건물 33평, 다락방 3평 별도입니다. 지금 보시는 전은 235평 별도 매매합니다. 235평 요 전은 저 문으로 들어가시면 되고요. 1억 6천만원에 매매하고 있습니다. 전원주택 부지이죠. 축대를 잘 쌓아 놓으셔서 바로 오셔서 주택을 건축하시면 되겠습니다. 그리고 이제 집으로 다시 보면요. 집은 191평의 대지입니다. 건물 33평이고요. 다락방 별도입니다. 매매 가격은 2억 6천만원입니다. 집으로 들어가는 길입니다. 마스크 포장 잘 되어 있고요. 군데군데 꽃나무들을 가득가득 심어 놓으셔서 봄이면 아름답고 예쁘고 쾌적한 집이라고 하십니다. 오늘은 친구분들이 세 분이서 새해 부부가 캠핑카를 끌고 놀러 오셨다고 합니다. 그래서 제가 촬영하는데 조금 방해가 됐네요. 여러분들이 피해서 보시면 되고요. 저도 피해서 찍었습니다. 저 집 앞에 보이는 산 아래로 수량 풍부하고 멋진 계곡이 있습니다. 이곳에서 바베큐 파티를 하시고 저 계곡에서 물놀이를 하시고 캠핑을 하신다고 하십니다. 각종 가실수와 조경수들이 꽃나무들이 심겨져 있는 정원입니다. 10년 동안 세컨하우스로 사용하셨다고 합니다. 거주는 경기도 지역에 거주를 하셔서 은퇴 이후에 이곳에 오셔서 주거용으로 사용하시려고 집주인이 직접 설계하시고 건축하셔서 튼튼히 견고하게 또 겨울에 아주 따뜻하게 벽면을 두껍게 하여서 지은 집이라고 하십니다. 아쉽지만 대지가 너무 넓고 집이 너무 커서 관리하기가 어려워서 매매를 하신다고 하십니다. 집 앞에 보여지는 전경이고요. 집 앞에 별도로 매매하는 전입니다. 이 주황색 기둥이 보이는 곳에는 달의 넝쿨, 포도 넝쿨이 올라가서 있고요. 이 주황색 주황색 기둥 앞쪽으로는 장독대입니다. 그리고 전망이 가장 좋은 위치에 정자처럼 사용할 수 있게 이렇게 장독대도 만들어 놓으셨고 데크도 만들어 놓으셨습니다. 이곳에서 차 한잔의 여유를 누리시거나 멋진 경치를 감상하시면서 가족 간의 오붓한 시간, 또 개인만의 한적한 시간을 누리시기에 가장 적합한 장소라고 합니다. 이곳에서의 뷰가 가장 멋지다고 하시네요. 저 앞산 아래 아주 넓고 큰 계곡이 있습니다. 이곳에서 본 주택에서 약 100m 정도 거리라고 하십니다. 집 옆으로 돌아가 보면 집 뒤로 이렇게 차연막을 설치하고 창고를 만들어 놓으셨습니다. 창고 안으로 들어가 보겠습니다. 건조기도 있고 저장고도 있습니다. 오셔서 다 사용하시면 되고요. 이곳은 화목보일러실입니다. 본주택은 기름보일러도 되고 화목보일러도 된다고 하십니다. 이 장작들은 기름보일러에도 사용하시고 집 안에 있는 아주 큰 벽난로가 있습니다. 그곳에 활용하신다고 하십니다. 집 옆으로 이제 다시 돌아가 보면 넓은 데크입니다. 데크 위에 차연막도 잘 설치되어 있고 피크닉 탁자도 있습니다. 원하신다면 집 안에 가전도구들도 놓고 가실 부분들이 많이 있다고 하십니다.
집 왼쪽으로 돌아가 보면 이렇게 되어 있습니다. 집 뒤로 나오는 문이 잠겨 있어서 제가 나오지 못했고 다시 돌아와 봤습니다. 집 뒤로는 나지막한 산으로 편안하게 둘러싸여져 있습니다. 앞에는 계곡, 집 뒤로는 나지막한 산, 동남향 햇살 잘 드는 집, 그리고 장독대, 넓은 피크닉 공간들, 아주 멋진 전원주택이 되겠습니다. 집 내부입니다. 신발장 잘 설치되어 있고요. 현관으로 들어오면 중문을 지나서 안으로 들어와 봤습니다. 집 안은 방 3개, 화장실 2개, 다락방으로 되어 있습니다. 저 보이는 곳이 다락방인데요. 제가 촬영을 하면서 빠뜨렸습니다. 여러분들 이쪽이 다락방이라는 거 기억하시면 되겠습니다. 방 3개, 화장실 2개, 그리고 넓은 거실입니다. 천고가 높아요. 샹들리에도 멋지고 픽스창 아름답습니다. 지금 밖에 넓은 멋진 경치가 보여야 되는데 캠핑카만 3대가 보이네요. 세 팀의 부부가 캠핑카를 타고 놀러 오셨습니다. 이곳에서 바베큐 파티도 하기에 넉넉하고 앞에 물놀이 하기에도 아주 좋은 곳입니다. 실내는 황토와 편백나무로 마감하여 흙향, 나무향 아주 가득합니다. 마음까지 몸까지 힐링되는 집이지요. 황토 벽돌입니다. 안방입니다. 안방 화장실로 들어가 볼까요? 자, 안방 화장실입니다. 세컨하우스로 사용을 계속 하셔서 아직 새집 같습니다. 붙박이장 놓여 있고요. 2번째 방입니다. 편백나무로 온통 둘려져 있네요. 나무향 가득한 쉼터로 사용하셔도 되겠습니다. 2층으로 올라가는 계단을 지나쳤고요. 제가 다락방은 촬영하지 않았습니다. 거실 화장실입니다. 깔끔합니다. 10년 동안 세컨하우스로만 사용하셔서 오셔서 바로 수리 없이 사용하셔도 손색이 없습니다. 부엌입니다. 환기창 잘 나와 있고요. 일자형 부엌으로 상하부장 설치되어 있습니다. 다용도실입니다. 세탁기 놓고 사용하고 계십니다. 이제 다시 거실로 나와 3번째 방입니다. 붙박이장 잘 되어 있고요. 이 방도 편백나무로 마감해 놓으셨습니다. 다시 거실입니다. (191평의) 집, 매매가 2억 6천. 오늘도 좋은 하루 되세요. 감사합니다.